ตื่นเช้ามากับเช้าวันเสาร์ค่ะ มื้อนี้เด็กน้อยบ่ได้พากันไปโรงเรียน สวัสดีพ่อแม่พี่น้องทุกคนเลย มื้อนี้เอาน้องโตมอนมานอนนำค่ะ น้องโตมอนนี่เป็นลูกของพี่สาวนาวินนั่นเอง พี่สาวนาวินไปเฝ้าน้องโทนี่อยู่โรงพยาบาลนะคะ ก็เลยเอาน้องมานอนนำจ้า บรรยากาศตอนเช้าบ้านสวนน้องพาเพลินก็อากาศดีคือเก่าล่ะค่ะ มาเบิ่งค่ะ มื้อนี้พ่อน้องพาเพลินเฮ็ดหยังให้กินเนาะ ป๊าด มื้อนี้ปิ้งปีกเป็ดเด้อค่ะ กับไตไก่ เป็นตาแซ่บมากเลย ไปค่ะ มื้อนี้นุ้ยสิพาไปเยี่ยมน้องโทนี่เด้อ อาการน้องโทนี่ตอนนี้ก็ดีขึ้นแล้วค่ะ ถามว่าน้องอาการหนักบ่ น้องเป็นหยัง คุณหมอเพิ่นบอกว่าน้องเป็นไตอักเสบเด้อค่ะ แล้วก็มีความดันสูงค่ะ แล้วก็มีอาการชักเกร็ง อาการน้องโทนี่ก็อาการน่าเป็นห่วงเด้อค่ะ นุ้ยว่า ก่อนจะไปเยี่ยมน้องโทนี่ นุ้ยเอาน้องพาเพลินมาฝากไว้เนิร์สก่อนค่ะ เพราะว่านุ้ยบ่อยากเอาน้องพาเพลินไปนำค่ะ อีกอย่างก็มันไปโรงพยาบาลเนาะค่ะ โรคมันหลายค่ะ นุ้ยก็เลยเอาน้องพาเพลินมาฝากไว้เนิร์สก่อน ก่อนไปโรงพยาบาลก็แวะกินข้าวก่อนค่ะ ร้านนี้ก็เป็นร้านประจำค่ะ ปิ้งไก่ค่ะ ทางไปอุบลเฮานี่ล่ะ แต่ว่าพ่อเพิ่นก็กินมาแต่บ้านแล้วค่ะ แต่นาวินก็เอิ้นพ่อมากินค่ะ เพราะว่าอยากให้พ่อได้ซิมปิ้งไก่แซ่บ ขนมสองกล่องนี่ทางร้านเพิ่นเอาให้เด้อค่ะ ขอบคุณเอื้อยหลายๆ เด้อ ตอนนี้นุ้ยก็ฮอดในเมืองอุบลแล้ว ก่อนจะไปโรงพยาบาล แวะรับพี่สาวนาวินกับพี่เขยก่อนค่ะ ผู้ใดอยากเห็นพี่สาวนาวินนี่เด้อค่ะ ใส่เสื้อสีแดง พี่เขยสิใส่เสื้อสีเหลืองจ้า อันนั้นจะเป็นน้องโตมอนเด้อค่ะ หลานนาวินคือกันนี่ล่ะ ตอนนี้น้องโทนี่เพิ่นอยู่ห้องไอซียูเด้อค่ะ แต่นุ้ยบ่ได้ถ่ายให้พี่ให้น้องเบิ่งเด้อค่ะ พอดีทางโรงพยาบาล พี่พยาบาลเพิ่นบ่ให้ถ่ายเนาะค่ะ เดี๋ยวนุ้ยจะมาอัปเดตอีกรอบเด้อค่ะ เดี๋ยวคลิปนี้หนูขอตัวไปเยี่ยมน้องโทนี่ก่อนเด้อ